พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินันติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลสพระองค์นั้นด้วยเสียงกล้าว กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการทำบุญกฐิน ฟังธรรมในวันนี้โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ สาธุ เอาวางมือลงซะ ก่อนอื่นก็ขออนุโมทนา ขอขอบพระคุณท่านพระครูสุทธิศีลพร ท่านเจ้าอาวาสวัดศรีฐานนอก ที่ได้ให้โอกาสอาตมาได้มาแสดงธรรม ได้มาร่วมบุญร่วมกุศลนำ ขออนุโมทนากับคุณพ่อเสน่ห์ คุณแม่จงจิต คุณพ่อสุนันท์ คุณพ่อพานิช พ่อโกวิท พ่อสมคิด คุณพ่อประสิทธิ์ชัยงาม พร้อมครอบครัว และก็พี่น้องบ้านศรีฐาน ทุกท่านทุกคน ก็ขอใช้เวลาจักพอสมควร แต่ว่าก็คือสิบ่ดนปานใด ด้วยสุขภาพร่างกายมันบ่คือเก่าปานใด ถึงแม้ว่าสิบ่ทันเฒ่าพู้นแหล้ว เพิ่นยังว่าเพิ่นบ่ทันเฒ่าอยู่เด้ บางเทื่อก็มันใช้มันหลาย งานก็ต่อกันบ่ได้พัก เมื่อคืนก็ไปพุ้นสกลนคร ทั้งพระทั้งแม่ชีไป กลับมาก็เดิกใหญ่ ช่วงก่อนนั่นก็ไปพุ้นเพชรบุรีพุ้น ก่อนนั่นก็ไปขอนแก่น ทั้งงานอยู่วัด ทั้งงานกฐิน ทั้งงาน จักว่างานหยังต่องานหยัง บางเทื่อก็เป็นเรื่องที่เฮาต้องยอมรับ แล้วก็เอาประโยชน์ให้มันได้ในบุญในธรรม อาตมาก็สุขภาพร่างกายมันก็เปลี่ยนแปลงไป แต่ก่อนเคยเทศน์ได้เป็นชั่วโมง 2 ชั่วโมง มื้อละหลายๆ งาน อยู่วัด หรือว่าไปเดินธุดงค์ ซุมื้อนี้มันเทศน์บ่ได้คือเก่า จะฮ้ายเจ้าของอยู่ จะฮ้ายเจ้าของจั่งใด มึงเป็นหยัง มึงคือบ่เทศน์ให้มันได้อีวะ มึงคือบ่เทศน์ดนๆ คือเก่าวะ เว้าไปเว้ามาเมื่อยสั่นโดดๆๆ เข้า ปาดวะ ปานผู้เฒ่าเป็นเบาหวานวะ หิวข้าวสั่นโดดๆๆ แต่ว่าก็จักสิว่าจั่งใด มันเป็นบุญนำกัน แม้แต่ช่วงงานกฐินนี่ก็พยายามที่สิแบบรักษาสุขภาพไว้ตอนช่วงในพรรษา อันนี้ก็เลยของดงานเขา ย้านไปงานกฐินบ่ได้ แต่ว่างานกฐินก็คุยกับเจ้าภาพไว้ว่า อาจารย์เทศน์บ่ได้เด้ ว่าจักสิเทศน์ได้ส่ำใดเด้ บางเทื่อก็ 10 นาที 15 นาที คันมันได้เป็นชั่วโมงก็สิพยายาม แต่ว่าคันมันเมื่อยมา มันคือหัวใจมันเต้นบ่ปกตินะ มันเมื่อยแล้วมันก็สั่น เวลาเทศน์มันก็มีคลื่นไฟฟ้า คลื่นหยังมันมีผลกับหัวใจ แต่ว่ามีโรคหัวใจเต้นผิดจังหวะ บัดนี้คันบ่พักผ่อน หรือว่าพักผ่อนบ่เพียงพอ มันก็สิเฮ็ดให้หวิวได้ อันนี้ก็รักษาไป ขอเพิ่น เพิ่นก็ขอคืน ขอว่าอาจารย์ไปบ่ได้ อาจารย์สุขภาพบ่ดี โยมทางเจ้าภาพก็ว่า โอ้ย ขออาจารย์มา เทศน์ได้บ่ได้ก็บ่เป็นหยัง ขอแต่ให้มา ว่าซั่น อาตมาก็คิดในใจ บางเทื่อไปเทศน์บ่ได้ ก็อยากอายผู้ฟังน่ะนะ เป็นหยัง คือไปไกลๆ แล้วมันไปเทศน์บ่ได้ มันเว้าบ่ได้ คือใจ คือผู้ศรัทธา ผู้อยากฟังเทศน์ ผู้ไปก็อยากเทศน์ แต่มันก็คัก แต่ว่ามันเทศน์บ่ได้ บางเทื่อก็เสียดาย เสียดายนำบุญนำธรรม เสียดาย บางเทื่อโอกาสที่สิได้มาจั่งซี้มันก็ยาก แต่ว่าบางเทื่อก็ย้านมันบ่คุ้มค่าเวลา เดิน ญาติโยมที่แบบตั้งใจสิฟัง แต่ว่าพี่น้องบ้านศรีฐานนี่ ในความรู้สึกอีหลีนั่น เทศน์ได้บ่ได้ก็อยากมา จั่งใด๋จั่งว่าจั่งซั้น เพราะว่ามาเห็นบ้าน เห็นเมือง เห็นพี่ เห็นน้อง เห็นญาติ เห็นโยมแล้ว มันมีกำลังใจ พระนี่ก็มีความรู้สึกที่แบบ ต้องมีกำลังใจคือกันเด้ คันผู้เป็นพระอริยะ เป็นพระอรหันต์แล้ว คือสิบ่เป็นหยังดอก อันนั้นเพิ่นคือสิปล่อยวาง แต่ว่าจั่งอาตมาจั่งซี้ บางเทื่อ เวลาทำหน้าที่ หรือว่าเวลาเฮ็ดหยังทำหยัง คันมีญาติโยมศรัทธา มีญาติโยมเคารพ หรือว่าแบบแสดงออกถึงความนอบน้อมต่อพระรัตนตรัย บ่ได้ว่าต่ออาตมาอย่างเดียวเด้ คือต่อศาสนาเนี่ย เฮ็ดแล้วมันออนซอน เฮ็ดแล้วมันแบบเป็นกำลังใจ คือเฮ็ดจั่งใด๋เฮาสิเห็นภาพจั่งซี้ดูๆ เห็นภาพจั่งซี้หลายๆ มันเป็นกำลังใจให้กับพระ อันนี้มันเรื่องสำคัญอยู่เด้ คันเฮาเห็นภาพในสื่อในข่าว เขาด่าพระ หรือว่าเขาบ่ศรัทธา เขาแสดงออกจั่งซั้นจั่งซี้ โอ้ย ยายเอ้ย พระก็หดหู่ห่อเหี่ยว บางเทื่อก็คิดไปคิดมา ห้วย กูสึกซะบ่ ข้อยว่านะ บางองค์คันบ่มั่นคง บ่ได้สิมาอยู่ให้คนด่า บ่ได้สิมาอยู่ให้คนดูถูกว่าพระเป็นจั่งซั้น พระเป็นจั่งซี้ พระบ่ดีจั่งซั้น บ่ดีจั่งซี้ อันผู้บ่ดีมันก็มี มันก็เป็นธรรมดา แต่ว่าเฮาก็ต้องมองถึงคุณค่าของศาสนา และเรื่องของบุคคลน่ะ มันมีแต่ใดแต่ไรมา ตั้งแต่สมัยพุทธเจ้า พระบ่ดี พระที่ได้ปฏิบัติ พระที่ไปเฮ็ดทั่วทีปทั่วแดน จนพุทธเจ้าเพิ่นบัญญัติพระวินัย แม้แต่บวชกับพุทธเจ้าแท้ๆ พระเทวทัตน่ะ ก็ยังสิฆ่าฮอดพุทธเจ้า สิไปเว้าหยังว่าสิให้พระดีหมดทุกรูปทุกองค์ ให้พระแบบเป็นผู้ปล่อยผู้วาง เพราะว่าผู้มาบวชก็ยังมีกิเลส ก็อยากดี บวชมานี่บ่ว่าสิมาบวชหาเอกลาภ สิมาบวชหาเงินหาทอง สิมาบวชเพื่อที่สิให้มีความสุขสนุกสนานคือกันกับชาวบ้านเขา คันคิดว่าพระสิมาบวชจั่งซั้น แม้แต่อาตมาก็บ่มาบวชดอก เป็นหยัง เพราะว่าเฮามาบวชน่ะ เฮาอยากมาเอาประโยชน์ทางธรรม เฮาอยากมาศึกษาธรรม คิดว่าศาสนานี่เป็นสิ่งที่มีคุณค่า เฮาอยากพ้นทุกข์ หรือว่าเฮาอยากได้ที่พึ่งทางจิตใจ จั่งอดทน อยากได้เมียนำเขาก็อดเอา อยากไปเที่ยวไปเล่น ไปฟ้อนไปรำ ไปม่วนนำเขาก็อดเอา คันคิดว่ามาบวชแล้วสิมาหวังสิ่งเหล่านั้น โอ้ย สึกออกไปหาเอาสิบ่ดีบ่ ฉะนั้นเวลาพระสงฆ์องค์เจ้าเห็นข่าวคราวนั่นนี่ บางเทื่อมันก็มีความหดหู่สะท้อนใจ ความรู้สึก ความศรัทธา บางเทื่อก็ลดลง จนบ่อยากบวช จนบ่อยากอยู่ จนอยากสึกพู้นแหล้ว บางองค์ อย่างช่วงนี้เขาให้เฮ็ดบัญชีเงิน หลวงปู่หลวงตา พระบางเทื่อก็บ่มีความรู้ โอ้ย ผมแฮ่งน้อยอยู่ แฮ่งเกาหัว เป็นหยัง มึน มึนนำบัญชี จักว่าเงินเข้าเงินออก จักว่าอันใดเป็นอันใด เฮาก็บ่ได้สิมีเงินร่ำรวยอิหยังดอก แต่ว่ามันก็ต้องเฮ็ดเพื่อความปลอดภัย เพื่อความบริสุทธิ์ คือเฮ็ดได้ดีที่สุด มันป้องกัน แต่ว่าเวลาเห็นโยมศรัทธามัน จั่งอาตมาเห็นพี่น้องบ้านศรีฐาน อันนี้บ่แม่นย่องเด้ เปรียบเทียบกับหลายบ้าน อาตมาจนคิดในใจว่านี่ ว่างไปเข้าห้องน้ำก็ยังคิดนำ คิดในใจอยู่ โอ้ย เวลามาเห็นพี่น้องบ้านศรีฐานนี่ มันมีความอบอุ่นใจ มีความรู้สึกดี เพราะว่าหยัง เพราะว่าเห็นความศรัทธา แล้วก็คิดไปถึงหลวงปู่ บ่ว่าสิเป็นหลวงปู่สรวง หลวงปู่แสง ครูบาอาจารย์ที่เพิ่นปลูกฝังพี่น้องชาวยโสธร หลวงปู่พ่วงจั่งซี้ อันนี้ถือว่าเฮานี่โชคดีเด้ เพราะหยัง เพราะเฮาได้รับการปลูกฝังศีลธรรม คุณงามความดี คือกันกับพ่อแม่ให้มรดก มรดกทางโลกก็เป็นส่วนหนึ่งที่เฮาต้องอาศัย แต่ว่าสิ่งเหล่านั้นคันบ่มีธรรมะ หรือว่าบ่มีศีลมีธรรม ก็อาจสิเป็นโทษก็ได้ หรือว่าหมดไป มีก็บ่ได้ ได้ก็บ่ดี ดีก็บ่เฮ็ด ถึงแม้ว่าสิรวย ถึงแม้ว่าสิบ่ได้ยากจน แต่ว่าก็บ่ได้เอาทรัพย์เหล่านั้นมาสร้างคุณค่าให้กับจิตใจตนเอง แต่ว่าบางคนนี่ได้มรดกทางบุญทางธรรม ได้มรดกทางบุญจั่งใด จั่งบ้านเฮานี่เป็นบ้านเศรษฐกิจ อันนี้แบบ โอ้ โชคดีแฮง บ้านเศรษฐกิจ บ้านเฮ็ด บ้านสร้าง บ้านค้า บ้านขายนี่ มันบ่ได้เฉพาะกำไรที่เป็นเงินเป็นทองเศรษฐกิจ มันได้พฤติกรรม มันได้ปลูกฝังลูกหลาน ให้ลูกหลานฮู้จักเฮ็ด ฮู้จักสร้าง อาตมาสังเกต บ่แม่นว่าแบบไปแบบอันนี้หรอก มันเห็นแล้วมันก็วิเคราะห์ในใจ บ้านใดที่บ่ได้มีธุรกิจกิจการ บ้านใดแบบบ่ได้พัฒนา มีการเฮ็ดการสร้างอันนั้นอันนี้ให้แบบมีเศรษฐกิจดีๆ นี่ บ้านนั้นสิอยู่กับหยังบัดนี้ อยู่กับการพนัน อยู่กับอบายมุข ถามว่าการพนันอบายมุขนี่ มันก็มีเกือบซุหม่องนั่นล่ะ แต่ว่ามันมีบ่คือกัน บางหม่องนี่บ่ได้เฮ็ดงานเฮ็ดการนี่ โอ้ย พ่อแม่ก็มีแต่กิน มีแต่เล่น ลูกเต้าเป็นจั่งใดบัดนี้ ลูกเต้าก็ขี้คร้าน พ่อแม่พากินก็กินนำพ่อนำแม่ พาเล่นก็เล่นนำพ่อนำแม่ ลูกเต้าเลยกลายเป็นแบบว่าเกเร ขี้คร้าน ติดยา มั่วสุม บ้านเมืองก็เลยมีแต่ปัญหา แต่ว่าคันบ้านใดพ่อแม่ดุหมั่นขยัน มีธุรกิจกิจการ ลูกหลานก็สิดุสิหมั่นนำ เพราะว่าเขาเห็นพ่อแม่เฮ็ดแล้วก็ร่ำรวยฮ่างมี เห็นพ่อแม่เป็นคนขยัน บ่เฮ็ดก็ต้องเฮ็ดนำพ่อนำแม่ บ่ทำก็ต้องทำนำพ่อนำแม่ ไปมาเลยได้นิสัย โอ้ นิสัยเนี่ยมันสำคัญอีหลีเด้ ผู้ใดมีลูกมีเต้านี่ บางเทื่อนี่การเฮ็ดแบบพาเขาเฮ็ดพาเขาสร้างนี่มันได้นิสัย คันเฮาเลี้ยงลูกตามใจให้ลูกแบบสบาย บางเทื่อลูกก็ได้ความขี้คร้าน เพราะหยัง พ่อแม่เอาแต่ใจ แต่ว่าคันพ่อแม่พาเฮ็ดพาสร้างนี่ บ่ต้องไปสอนหยังหลายดอก พามันดุ พามันเฮ็ด ไปมามันสิได้นิสัย ลูกเต้าก็ได้ฮู้จักเฮ็ด ฮู้จักสร้าง ฮู้จักดีจักงามนำ อันนี้คือมรดกทางโลก มรดกทางธรรมบัดนี้ หลวงปู่เพิ่นปลูกฝังสอนความอ่อนน้อมถ่อมตน สอนเรื่องบุญเรื่องทาน ให้เฮาทั้งหลายฮู้จักทำบุญ ฮู้จักให้ทาน พี่น้องบ้านสีฐานนี่ไปทางใดมาทางใดนี่ เห็นแล้วพร้อมเพรียง ครูบาอาจารย์พาไปทอดเทียน มีงานบุญวัดใดก็แล้วแต่ แล้วก็ซ่อยกัน อันนี้เป็นอะไรที่แบบน่าชื่นชมอนุโมทนา อันนี้เฮาฮู้ว่าเฮาโชคดีกว่าหลายบ้าน ที่เว้านี่คืออยากให้เฮาดีใจว่าเฮานี่โชคดีกว่าหลายบ้าน เฮาจะไปคิดว่า โอ้ย เฮาคือทุกข์ เฮาคือยาก เฮาคือเมื่อย เฮาคือลำบาก แต่ โอ้ย ยายเอ้ย บางบ้านน่ะมันสิฆ่ากันกิน ลูกเต้าก็จักอันใดเป็นอันใด บ่ได้มีความเจริญ อาตมาบางหันเลี้ยวผิด เลี้ยวไปทางพุ้น เลี้ยวซ้าย บ่ได้เลี้ยวขวา เลี้ยวไปพ้อตลาด พ้อตลาดสด ไปฮอดพ้อเซเว่น มีฮอดซีเจ ป๊าดว่ะ มันสีฐานมันธรรมดาเด้นี่ว่ะ คันมีซีเจ มีเซเว่น มันธรรมดาเด้นี่ ตั้งแต่อำเภอบางอำเภอ อำเภออาตมากำลังมีบางใดๆ หั่น อันเซเว่น แต่กี้นี่มีแต่ โอ้ย ร้านค้าธรรมดา มานี่เห็นแบบ ป๊าดว่ะ คันมีซีเจ มีเซเว่น บ่ธรรมดาเด้อว่าเนี่ย เศรษฐกิจชุมชน ถือว่าเจริญ ถ้าถือว่าเจริญกว่าอำเภอศิลา ก็บ่กล้าว่า ย้านเขาได้ยิน ย้านหยัง ย้านเขาว่าเจ้าของเขาเดียว แต่ว่ามาเห็นแล้วก็ อันนี้เป็นเรื่องที่แบบน่าชื่นชม ทางโลกก็ต้องทำ ทางธรรมก็ต้องสร้าง ทางโลกก็ต้องทำจั่งใด ทางโลกเฮาก็ต้องทำมาหากิน ต้องดุ ต้องหมั่น ต้องขยัน ต้องอดทน อันนี้มันเป็นเรื่องจำเป็นอยู่เด้ คันเฮาบ่เฮ็ดบ่สร้าง คันเฮาบ่ดุบ่หมั่น เฮาสิได้มาจากไสบัดนี้ สิไปนอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน คือคำอวยพรนั่นบ่ เอ้ย อย่าสิไปหาหวังว่าสิได้ นอนหลับตื่นขึ้นมาก็บ่มีแนวกินแล้ว เป็นหยัง มันบ่ได้เฮ็ดไว้ มันนอนหลับก็ได้เงินหมื่น มันสิได้แต่ยามหลับติ ตื่นขึ้นมามันก็สิได้อดติ เป็นหยัง คันมันบ่ได้เฮ็ดบ่ได้สร้าง ตื่นขึ้นมามันสิมาได้เงินแสนบ่ เอ้ย อย่าไปหวัง มีแต่สิแสนยาก แสนลำบาก แสนทุกข์ไปติ แต่ว่าคันเฮาเฮ็ดเฮาสร้าง อันนี้ทางโลกก็ต้องทำ มันบ่มีดอกว่าคนขี้คร้านล่ะสิได้ บ่มีดอกว่าคนขี้คร้านล่ะสิรวย คนบ่เฮ็ดหยังล่ะสิสบาย สบายอยู่ สบายหยัง สบายตั้งแต่ทำนี่ล่ะ ทำเบื้องต้นนี่ล่ะ สบายทีแรก ต่อไปสิลำบาก บางคนว่า โอ้ย คนขยันไปไหนก็ลำบาก เพิ่นว่า ไปไหนก็บ่ได้อยู่ได้เซา คนขี้เกียจอยู่ที่ไหนก็สบาย มันก็สบายอยู่ทีแรก บ่เฮ็ดหยังมันก็สบาย แต่ไปมามันสิบ่มีอยู่มีกิน ไปมามันสิได้ขออาศัยคนอื่น ไปมามันสิลำบากกว่าเก่า แต่ว่าคนขยันนี่ไปไสก็ลำบาก ลำบากก็ลำบากเพื่อเจ้าของนี่ เพราะว่าหยัง เฮาเฮ็ดเพื่อเฮา ให้เฮาได้มีเงินมีทอง สร้างฐานะ ลำบาก แต่ว่าเฮาก็สามารถที่สิสำเร็จได้ เจริญได้ จากนั้นเฮาก็สิสบาย เฮามีเงินมีทองไปหั้นมานี่ก็บ่ลำบาก อยากกินหยัง อยากใช้หยังก็ใช้ได้ อยากไปต่อยอดธุรกิจให้เจริญกว่าเก่าก็เฮ็ดได้ ย้อนเฮาลำบากในเบื้องต้น แล้วเฮาสิสบายในที่สุด อันนี้คือเป็นส่วนหนึ่งที่สำคัญ ทางโลกก็ต้องทำ ทางธรรมก็ต้องสร้าง บัดนี้ หลวงปู่เพิ่นสั่งสอนให้เฮาฮู้จักให้ทาน ฮู้จักทำบุญ ฮู้จักรักษาศีล อันนี้มันเป็นมรดกที่สำคัญเด้ มรดกทางโลกนั่นตายไปแล้วก็เอาไปบ่ได้ อันนี้เฮาฮู้หมดซุคน แต่มรดกทางธรรมนี่ เฮาสิเอาใส่จิตใจเฮา ให้เฮาสามารถที่สินำไปเป็นที่พึ่ง เพราะว่าชีวิตมันบ่แน่นอน บางคนอาจสิมองข้ามบุญ หรือว่ามองข้ามความดี อันนี้ก็เป็นเรื่องเฉพาะตน ก็บ่ว่ากัน เฮาสิไปบังคับให้คนศรัทธาศาสนา สิไปบอกให้เขาทำบุญ ให้เขารักษาศีล ให้เขาปฏิบัติธรรมให้ได้หมดซุคนนี่ มันเป็นไปบ่ได้ มันเป็นไปบ่ได้ แต่ละคนก็มีกรรมของตนเอง แต่ว่าโตเฮาเด้บัดนี้ เฮาเห็นอยู่ว่าเกิดมาก็สิตาย ตายแล้วก็เอาไปนำบ่ได้ เฮาสิเฮ็ดจั่งใดบัดนี้ เฮาก็ต้องหาบุญให้เจ้าของ เฮาเห็นอยู่แล้วว่าเกิดมานี่ มันต้องแก่ มันต้องเจ็บ มันต้องตาย ตายแล้วก็เอาสมบัติไปนำบ่ได้ แต่ว่าเฮาเฮ็ดจั่งใดเฮาจั่งสิได้ เฮาสิได้จั่งใด คันเฮาบ่เอามาทำบุญ เอามาสร้างประโยชน์ สร้างคุณค่า เริ่มตั้งแต่ปัจจุบัน คันเฮามีทรัพย์ หรือว่าเฮามีความสำเร็จ สร้างคุณค่า สร้างความสุขให้กับตนเอง ในปัจจุบันนี้ให้มันได้ แต่ว่าให้มันมีความสุขแบบบ่ไปผิดศีลผิดธรรมเด้ ดูแลเลี้ยงดูเจ้าของครอบครัวให้มีอยู่มีกินสุขสบาย อันนี้อย่าฟ้าวว่าไปสวรรค์ อย่าฟ้าวว่าไปนิพพานก็ได้ แต่ว่าก็บ่แม่นว่าเฮาสิปล่อยถิ่มได้ คือคันเวลาเฮาได้ทรัพย์สมบัติมา เฮามีความสำเร็จเจริญ เฮาดูแลเจ้าของให้เจ้าของมีความสุขตามฐานะ อันนี้ก็บุญคือกันเด้นี่ เพราะว่าเฮาบุญกับไผ เฮาบุญกับเจ้าของ บางคนไปเอาบุญกับผู้อื่น จนลืมเอาบุญนำเจ้าของ เพราะว่าผู้ที่สำคัญที่สุดคือไผ คือตัวเฮานี่ ตัวเฮานี่สำคัญที่สุดเด้ ตัวเฮานี่มีค่าที่สุด และตัวเฮานี่ก็ถือว่าเป็นผู้สินำเฮาไปสู่ความเจริญ หรือว่านำเฮาไปสู่อันใดที่แบบ ให้มันเกิดประโยชน์ เกิดคุณค่า คันเฮาบ่เอาบุญกับเจ้าของนี่ บ่เอาบุญกับการดูแลเจ้าของนี่ บางเทื่อเฮาก็อาจสิบ่ได้ อาจสิบ่ดี อาจสิบ่เจริญก็ได้ อันนี้ฟังแล้วต้องคิดดีๆ เด้ บางคนจะบ่เข้าใจว่าสิเอาบุญนำเจ้าของจั่งใดล่ะ เจ้าของบ่ได้เป็นพระ สิเอาบุญนำเจ้าของจั่งใดล่ะ เจ้าของบ่ได้แบบเป็นผู้ที่ประพฤติปฏิบัติธรรมแบบเป็นพระอริยะ เป็นพระอรหันต์ เอาบุญนำเจ้าของนี่ เพราะเจ้าของนี่สำคัญที่สุด คันเฮาดูแลเจ้าของบ่ได้ รับผิดชอบเจ้าของบ่ได้ สุขภาพร่างกายเจ้าของบ่ดีนี่ อยากมีก็สิเฮ็ดบ่ได้ อยากได้ก็บ่ได้ อยากเป็นก็บ่ได้เป็น อยากสิเฮ็ดอิหยังให้คนอื่น ทำบุญให้ทาน หรือว่าทำอันใดที่มันดี ก็เฮ็ดบ่ได้ เป็นหยัง เพราะว่าเจ้าของนี่ มันบ่สามารถที่สิรักษาเจ้าของได้ ฉะนั้นเฮาทั้งหลายนี่ เฮาอยากให้คนอื่นสุขภาพดี อยากให้คนอื่นแบบมีความสุข เจริญร่ำรวย แต่ว่าคันเจ้าของนี่ มันยังซ่อยเจ้าของบ่ได้ มันยังซ่อยเจ้าของบ่ได้จั่งใด เจ้าของก็ยังไข้ ยังป่วย ยังสิตาย สิเฮ็ดงานเฮ็ดการก็บ่ได้ สิไปทำมาหากินหยังก็บ่ได้ เฮาสิไปซ่อยไผได้ ฉะนั้นเฮาทั้งหลายนี่ รักษาเจ้าของให้มันได้ อันนี้คือเอาบุญกับเจ้าของเด้ จากนั้นเอาบุญนำไผบัดนี้ เอาบุญนำครอบครัว ผู้อยู่ใกล้โต เพราะคนใกล้โตนี่สำคัญที่สุด แต่บางคนเนี่ยไปเห็นคนอื่น คนไกลโต มีความสำคัญกว่าคนใกล้ชิด คันเฮาบ่ให้ความสำคัญกับคนใกล้ชิด ต่อไปคนใกล้ชิดสิหักหลังเฮา คนใกล้ชิดสิเอาเปรียบเฮา คนใกล้ชิดก็สิเป็นผู้ที่อันตรายที่สุดกับตัวเฮา เพราะว่าหยัง เพราะว่าเฮาบ่ดูแลเขา ฉะนั้นคันเฮาอยู่กับไผในครอบครัว ผัวเมียก็คือกัน คันผัวเมียบ่ดูแลกัน บ่เอาจิตเอาใจกัน ต่อไปเขาก็สิไปนอกใจ เขาก็สิไปให้คนอื่น ในการที่สิดูแล ฮอดมื้อนั้นเฮาสิเป็นจั่งใดบัดนี้ ตอนอยู่นำกันบ่ดูแลกัน บัดยามเขาไปแล้ว ก็สิมาคิดเสียดาย สิมาคิดโทษเขา หรือสิมาคิดโทษเจ้าของ แต่ว่าจั่งใดมันก็สายไปแล้ว ฉะนั้นเฮาอยู่นำกัน ลูกก็ดี พี่น้องก็ดี คนงานคนใช้ก็ดี คันเฮาบ่สามารถซ่อยเขา ดูแลเขา ซัพพอร์ตได้ ลูกจ้างก็สิเป็นโจร ลูกน้องก็สิหักหลัง เป็นหยัง เพราะว่าเฮาให้เขาแล้ว บางคนมันก็บ่พอใจ แต่ว่าบางคนเป็นโจร มันให้เท่าใดก็บ่พอดอก อันนั้นเฮาก็ป้องกันเอา แต่ว่าบางคนนี่ คันเฮาให้เขาแล้ว เขาแบบ โอ้ย คือกันกับเป็นครอบครัว เขาสิฮักเฮา เขาก็สิซ่อยเฮารักษาสมบัติ ป้องกัน ดูแลเฮาได้ เฮาดี เฮาเจริญ เพราะหยัง เฮาดูแลเขา ฉะนั้นเวลาเฮาได้ทรัพย์สมบัติ เวลาเฮาได้ทรัพย์สมบัติมา การที่เฮาต้องใช้เกิดครอบครัว ผัวเมีย พ่อแม่ ลูกน้อง บริวาร อันนี้คือสร้างความสุขในการไปอยู่ร่วมกัน จากหั้นมานี่ ซ่อยสังคม อันใดที่เฮาซ่อยได้ ในบ้านในเมืองที่เฮาต้องอาศัยกัน เพราะว่าเฮาบ่ได้อยู่ผู้เดียว เฮายังมีพี่มีน้อง มีบ้านมีเมือง การดูแลรักษาความปลอดภัย อำนวยความสะดวก เจ็บไข้ได้ป่วย มันต้องอาศัยกัน คันเฮาซ่อยได้ เฮาก็ซ่อย อันนี้คือส่วนที่สาม ส่วนที่สี่บัดนี้ คือหยังฮู้บ่ การที่เฮาที่ต้องฝังทรัพย์ไว้ในจิตในใจเฮา เพราะหยัง เพราะตายแล้วเอาไปนำบ่ได้บัดนี้ ความสุขปัจจุบัน ความสุขในภายภาคหน้า ความสุขอย่างยิ่ง พุทธเจ้าเพิ่นให้ปัจจุบันนี่ได้ก่อน คือปัจจุบันนี่เฮาต้องสร้างความสุข หรือว่าความดีความงามในการเป็นอยู่ร่วมกันให้ได้ คันเฮาสามารถสร้างความสุขในการเป็นอยู่ร่วมกันในปัจจุบันได้ หรือว่าเฮาให้การสงเคราะห์ซ่อยเหลือทำบุญให้ทาน อันใดก็แล้วแต่ในปัจจุบันนี่ให้ดีที่สุด อนาคตบ่ต้องห่วง สวรรค์ก็บ่ต้องไปห่วงว่าสิบ่ได้ คันเฮาเฮ็ดดีไว้ สวรรค์มันก็สิเกิดขึ้น โดยที่บ่ต้องไปบอกว่า มึงเกิดขึ้นเด้อ กูทำบุญละใด มึงเกิดขึ้นเด้อสวรรค์เอ้ย เฮาบ่ต้องไปบอก สวรรค์ก็สิเกิดขึ้นโดยบุญของเฮา คันเฮาทำบาปแล้ว เฮาสิไปบอกว่า มึงจะเกิดเด้อนรก กูบ่ไปเด้อนรก เฮาไปบอกมันก็บ่ได้ เพราะหยัง นรกมันก็เกิดขึ้นเพราะบาปของเฮา คันเฮาสามารถปล่อยวางได้ ให้อภัยได้ บ่ยึดมั่นถือมั่นได้ การที่เฮาจะไปสู่มรรคผลนิพพานมันก็เกิดขึ้น โดยที่เฮาบ่ต้องไปเว้าก็ได้ว่า นิพพานังปรมังสุขัง อนาคเตกาเล ไปพุ้นแล้ว อยู่พระศรีอารย์พุ้น คันเฮาเฮ็ดได้ ทำได้ปัจจุบันนี่ อนาคตเฮาบ่ต้องห่วงเลย ฉะนั้นเฮาทั้งหลายที่เฮาได้เกิดมานี่ เฮามีบุญ แล้วเฮาได้มาพบพุทธศาสนา เฮาก็มีโอกาส โชคดี เฮามีครูบาอาจารย์อบรมสั่งสอนก็แฮ่งเป็นบุญเฮา บ้านอื่นเมืองอื่น โอ้ย ยากอีหลีเด้ ทั้งการเป็นอยู่ ทั้งศีล ทั้งธรรม บางเทื่อก็เป็นเรื่องที่น่าสงสาร แต่ว่าเฮาทั้งหลายนี่โชคดี ทางโลกก็ได้ทำ ทางธรรมก็ได้สร้างเนี่ย ชีวิตเฮาบ่แน่นอน แต่ว่ายังมีสโลแกนว่า ต้องทำบุญทุกวัน ต้องรักษาศีลให้ดี ต้องปล่อยวางให้ได้ เพราะว่าหยัง เพราะว่าชีวิตเฮาบ่ฮู้สิตายมื้อใด คันเฮาบ่ได้อยู่กับบุญ บ่ได้อยู่กับความดีเนี่ย มื้ออื่นอาจจะบ่มีโอกาสได้ทำ คันเฮารักษาศีลบ่ได้ บ่สำรวมระวัง มื้อนี้อาจจะเป็นมื้อที่เฮาบาป เป็นมื้อที่เฮาได้ทำชั่ว คันเฮาปล่อยวางบ่ได้ เฮาบ่สามารถสิลดละความยึดมั่นถือมั่นได้ คือบ่สามารถให้อภัยได้ บ่สามารถปล่อยวางได้ มื้อนี้ก็สิเป็นมื้อที่เฮามีความทุกข์ คันเฮาอยากมีความสุข หรือว่าเฮาบ่อยากมีความทุกข์ เฮาสิจั่งใด ทำบุญ รักษาศีล ปล่อยวาง บ่ต้องไปแบบถึงขนาดจดจำธรรมะคำสอนหมดทุกบททุกข้อ ทุกเล่มพระไตรปิฎกก็ได้ ขอให้จำได้ง่ายๆ ว่า หนึ่ง ทำบุญซุมื้อ สอง รักษาศีลให้ดี สาม ปล่อยวางให้ได้ บ่ต้องเว้าว่าตายแล้วหรือภพหน้าซั่น เอามันมื้อนี้ มื้อนี้แล้วก็ไปมื้ออื่น เฮ็ดแต่ละมื้อ แต่ละมื้อ แต่ละมื้อไป ชีวิตเฮาก็สิอยู่กับความดี อยู่กับศีล อยู่กับธรรม ชีวิตเฮาก็จะได้คุณค่า ได้ประโยชน์ ฉะนั้นอาตมาก็ขออนุโมทนา เอาตามกำลังยาย ได้มาเห็นหน้าก็ดีใจแล้วล่ะเนาะยาย ได้เป็นบุญเป็นกำลังใจ ทางคณะเจ้าภาพมันเองขอ ที่อาจารย์ก็มันงานหลายจัก คือส่วนหนึ่งย้านสุขภาพบ่ได้ ย้านไปแล้ว ย้านเทศน์บ่ได้ รับนิมนต์แล้ว ย้านไปบ่ได้ซี้นะ แต่ว่าก็สิพยายามบริหารให้มันได้ บ่ได้หลายก็ได้ จักหน่อยหนึ่งก็ยังดี 20 นาที 30 นาที แต่ว่าบ้านสีฐานเนี่ย บ่มาบ่ได้ดอก เป็นหนี้หลาย เป็นหนี้หมอนเนี่ย นอนยาย เป็นหนี้คุณยายฟอง เป็นหนี้ทางเจ้าภาพเพิ่น ขนหมอนขนหยัง อาตมาแบบ โอ้ย ขอบคุณหลายๆ เป็นหยัง ได้นานี่ ได้นา จั่งใด๋จั่งว่าได้นา งานปริวาสว่าหั่น แจกหมอน หมอนน้อยเพิ่นนี่ เป็นตาฮัก เว้าภาษาโลกๆ เนาะ เป็นตาฮักนะ ตะเอาะอยู่จั่งซี้นะ ซุมเห็น โอ้ย อยากได้ เอาไปฝากพี่ฝากน้อง เอาไปของที่ระลึกเพิ่นน่ะ อาตมาก็เลยได้นา มึงสังเกตว่านามันบานขึ้น ได้นามา ย้อนพี่น้องนี่ล่ะ ได้เอาไปให้ ได้ไปให้กับพระ ให้กับโยม ได้เป็นบุญ ก็เลยเป็นหนี้ ก็เลยถือว่าได้มาเยี่ยม มาให้กำลังใจ เอา ก็อนุโมทนากับครูบาอาจารย์ กับทางคณะเจ้าภาพ ในเรื่องงานกฐิน เฮาก็คือสิฮู้กันอยู่แล้วล่ะ บ่หยังดอก กฐินบ่กฐินก็ทำอยู่แล้ว บุญทุกบุญมีคุณมีค่าหมด ขอให้เฮาได้เอาประโยชน์ จำได้อยู่บ่ ทำบุญกับเจ้าของ ทำบุญกับเจ้าของจั่งใด๋ ดูแลเจ้าของให้ดีๆ เด้อ คันดูแลเจ้าของบ่ดี อยากเฮ็ดหยังก็บ่ได้เฮ็ด อยากได้หยังก็บ่ได้ มีเงินก็บ่ได้ใช้ มีข้าวก็บ่ได้กิน หายใจเองก็บ่ได้ ท่อออกซิเจนเต็มปากอยู่ มีเฮือนก็บ่ได้อยู่ มีรถก็บ่ได้ขี่ ย้อนหยัง บ่ทำบุญกับเจ้าของ ถ้าทำบุญกับเจ้าของนั่น มันสิได้กินได้ใช้ ทำบุญกับลูกน้อง ทำบุญกับครอบครัวเด้อ ทำบุญกับผัวเจ้าของ เว้าม่วนๆ ก็ทำบุญละเด้ ทำบุญกับเมีย ดูแลครอบครัวดีๆ ทำบุญกับลูกน้อง พี่น้องอยู่นำ เขาจั่งสิบ่เป็นโจร เขาจั่งสิบ่เอาเล็กเอาน้อยกับเฮา เขาจั่งสิซื่อสัตย์ คันเฮาทำบุญกับเขาเด้ คันเฮาฮ้ายแหน่ด่าแหน่ กูบ่ให้มึงดอก มึงขี้คร้าน มันบ่ได้ดอก เอาตอนหน้ามันบ่เอา บ่เป็นหยัง มันลักเอา เผลอบ่ได้ก็แล้วกัน ลูกน้องส่ำโจรนะ บ่ได้ว่าบ้านเฮา ได้ว่าทางอื่นบ่เด้ อันนี้เฮาก็ต้องทำบุญนำเขา ให้เขาได้ดูแลเบิ่งแยง แล้วก็ทำบุญกับบ้านกับชุมชน ทำบุญกับวัดวาอารามศาสนา ทำบุญทุกบุญทุกอย่างนั้น มันสิย้อนกลับมาหาเฮา เฮาสิเป็นผู้ได้รับ ชีวิตเฮาเหลือน้อยแล้วเด้ เวลาเหลือบ่หลายแล้ว คุณยายเอ้ย แนมไปทางหน้า เห็นอยู่บ่เมรุ เห็นบ่ แน นมไปทางหน้า มันสิเห็นว่าเจ้าของเป็นสาวขึ้นมาเด้ แนมไปทางหน้าเฮ็ดหยัง เห็นเมรุ เห็นหม่องสิเผา เห็นหม่องเจ้าของสิตาย เวลามันเหลือบ่หลายแล้ว เอาบุญให้มันได้ เอาธรรมะให้มันได้ แล้วเฮาสิมีที่พึ่งอย่างแท้จริง ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีจงบังเกิดมีแก่เฮาทั้งหลายให้ยิ่งยิ่งขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ